সকালে গাঁও চক্করো। আর ফুয়াগু বেইল 12টা পর্যন্ত ঘুমার। হ্যাঁ? তানরে কইলাম ফোন দিয়া যে কাঁচা তরকারি কিছু আনিও, ঘরো কাঁচা তরকারি নাই। আমারও তো কুনু খবর নাই, ফোনও ধরইন না। আল্লাহ রসুলে জানো কই যে গেছইন। অত সহ্য করতাম, হায়, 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 একটা যন্ত্রণা ন জানি না আমার। আর যন্ত্রণা কে সহ্য করতো? কিতা অইছে? হ্যাঁ? কিতা অইছে? তুমি জানো তো আমি দানা মুরব্বি, এলাকার বিচার আচার করা লাগে। হনো বইছি এক বিচারো, ফোন দিয়া পাগল, পাগল। অত জরুরি কিতা দরকার, কিতা? খালি কিতা মুরব্বিগিরি করলে অইবো নি, হ্যাঁ? ঘরো যে কাঁচা বাজার নাই, ইখান তুমার মাথাত আছে নি? হ্যাঁ? মুরব্বিয়ানা না করলে কিতা অয় নি? আর এলাকার বিচার আমি না গেলে না অয় নি? সামান্য এক কাঁচা বাজারর লাগি লাগাইলা কা কা ফোন দিয়া পাগল, ফুয়ারে দিয়া আনাইতা পারলায় না? এহ, বড় এক বালা কথা কইছো। ফুয়ারে বাজারো পাঠাইতাম না নি? আস্তা রাইত মোবাইলো গুটি গুটুর গাটুর, গুটুর গাটুর করে, আর আস্তা দিন পড়িয়া ঘুমায়, আর আমি তারে বাজারো পাঠাইতাম না নি? ওহো, বালা এক কথা মনো করছো তো। আস্তা রাইত হে মোবাইলো কিতা গুটুর গাটুর করে? আমি তো কুন্তা বুঝি না, তুমি কুন্তা বুঝ পাইলায় নি? আমি কিতা বুঝতাম? আমি তারে জিকাইছলাম, জিকানির পরে হে উঠিয়া কইলো, অনলাইনো বুঝি হে ক্লাস করে। হুনো মূর্খ বেটির মাত, ইগু অনলাইন নায়, অনলাইন, অনলাইন। অনলাইনে ক্লাস করে। হে তো ইতা দুন্দুর মুন্দুর মাতে। অনলাইনে হে রাইত জাগিয়া ক্লাস করে নি, তারে ক্লাসটা করায় কে? কে এমন আছে যে আস্তা রাইত জাগিয়া তারে অনলাইনে ক্লাস করায়? আমি কিতা কইতাম? এর লাগি তো কইলাম, খালি গাঁওর বিচার করলে অইতো নায়, ফুয়া এগু নষ্ট অই যার না ভালা অই যার, ইগু তো তুমি নিজে দেখতায়। অয়, ফুয়া মনো অয় নষ্টর পথে গেছইন গিয়া, এর একটা ব্যবস্থা করতে অইবো। আচ্ছা, আমার বাজান কুনানো? দেখো গিয়া, এখনো পড়িয়া ঘুমার। অয়, অখন অনলাইন অফলাইনর মাঝে কত ধরনর অপরাধ, ক্রাইম চলে। তবে বাপজানরে ধরা লাগে। এখন, ও অখনো ডাইরেক্ট ধরিয়া মদরিছর অ্যাকশন আরম্ভ অইবো। হুনো, তুমার অ্যাকশন বাদে করিও। আগে বাজার ঘরো আনিয়া দেও। একটু পরে তো কইবা খানি দিলাইবার লাগি। খানি পরে, বাজার পরে, আগে অ্যাকশন। মদরিছ এক কথার মানুষ, যা করার নগদ করে। চলো ডাইরেক্ট অ্যাকশন। ইয়া আল্লাহ, বাজানে আস্তা রাইত অনলাইনো ক্লাস করতে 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 অবস্থা খারাপ। অনলাইনো গিয়া তাইন বাইপাস অই গেছইন, ও দেখো মোবাইল কই, হায় রে কপাল রে। ও বাজান, বাজান, ও বাজান, হুনরায় নি? দূর ও কাজলি, আস্তা রাইত তো তুমার লগে মাতলাম, একটু ঘুমাইতে দেও। হ্যাঁ? কাজলি, কাজলি তো কুনু বেটাইন্তর নাম নায়, কাজলি তো বেটিন্তর নাম, কুনু ছারর তো নাম নায়। এ কাজলি ডাকলো কেনে আমারে, হে? আমারে কিতা দেখতে কাজলি লাখান লাগে নি? দূর ও, ঘুমর ঘোরো কিতা মাতে। ঘুমর ঘোরো নায় নি? না, না, ইনো কিন্তু একটা আছে গো, ইনো কিন্তু একটা আছে। বাপজান মনে হয় বেলাইনে যাইরা গি। ডাক দে, ডাক দে, তুই ডাক দে। ও বেটা রুবেল, বাবু। ও সাদিয়া, অখন আর ডাকাডাকি করিও না। ফজর পর্যন্ত তো মাতলাম তুমার লগে, অখন একটু ঘুমাইতে দেও। সাদিয়া? হ্যাঁ, হ্যাঁ, অখন দেখ, দেখ। সাদিয়া কইয়া ডাকলো কেনে তুমার ফুয়ায় আমারে? তুমারে ডাকছে না গো, কাজলি সাদিয়া, ইতা অকল ম্যাডাম অকলরে ডাকছে। তারে রাইত অইলে ম্যাডাম অকলে ক্লাস করাইন, কুনু স্যার অকলে নায়। অখন বুঝ, তোর ফুয়া কুন লাইনে গেছে, কুন লাইনে হে ক্লাস করে, আস্তা রাইত। আমি বুঝিলিছি, আমি বুঝিলিছি, বাজানর এক কাম করিলি তুই। এরে হুনো, ঘুমর ঘোরো মনো ইতা মাতের, আটো বারো, হেমনে উঠি আইবো নি। আইতাম কিতা? হুনো, তুমার ফুয়ায় অনলাইনে কুনু ক্লাস টেলাস করে না। আস্তা রাইত ফুড়িন্তর লগে মাতে, মাতিয়া প্রেম করে। আর ক্লাসর নামে আমরারে ধুকা দে, কয় হে বুলে ক্লাস করে। ওই, ওই, অখন তো দেখি আবুল তাবুল মাতের, কুনু বিপদ নি অয়। আচ্ছা, কিতা করতাম অখন কও চাইন? কিতা করতাম? ই চিন্তা করিয়া তুমি হালাক করিও না। যা করার আমি করমু, খালি তুমি পিছেদি কুডাক্কান ডাকিও না। বাজানরে মোটামুটি এক বাজু লাগাই দিমু আমি, খালি আমার লগখানো থাকিও তুমি। আচ্ছা। বাবা রে বাবা, কাজলি আর সাদিয়ারে লইয়া। কিতা গো, তুমারে দেখি ইদানিং দেখা উকা যায় না, প্রেমো পড়িয়া কিতা অসুধ অইগেলায় না কিতা? ও সোনা মাই গো, তুমি কিতা? তুমি তো দুধে তো তুলসী পাতা না, হারা রাইত বয়ফ্রেন্ডর লগে মাতো, একটা বার তোর ফোনো ঢুকতে পারি না, বিজি বিজি করিয়া রাখি দিছস। তুই কিতা, হে? অয়, খালি আমি বিজি থাকি, তুমার ফোনো তো ঢুকা যায় না। তুমি কিতা অনলাইনে কিতা ক্লাস করো না কিতা? অইছে গো বইন, তোর লগে আমি কুনুদিনও মাতিয়া পারছি না, আর পারতাম নায়। দেখলেও খালি খুচাইয়া ফাড়াইয়া মাতস। খুচাইয়া ফাড়াইয়া মাততাম কেনে? আমি OLAO direct action. বুঝছি গো বইন, অখন ক, কল দিলা কেনে? কিতাও তো ইম্পর্টেন্ট দরকার, হে? দরকার আছে, অনো উবাইয়া মাততাম নি রইদর মাঝে, আয় গাছর তলে গিয়া বই। আয়, হুনো আয়। আচ্ছা গো সাদিয়া, কছাইন, কিতাও তো ইম্পর্টেন্ট মাত। কুনু ইম্পর্টেন্ট মাত নায়, এমনেউ আনছি আড্ডা দেওয়ার লাগি। আড্ডা দেওয়ার লাগি? আড্ডা দেওয়ার লাগি কিতা বাড়িত মাতা যায় না নি? হে? ইনো আনা লাগে নি? বাড়িত কিতা সবতা মাতা যায় না? আচ্ছা, হুন, তোর বয়ফ্রেন্ডর খবর কিতা? আমার বয়ফ্রেন্ড? ও সোনা মাই গো, আমি আমার বয়ফ্রেন্ডর কথা কইলাইতাম, আর তুমি কইতায় না নি? আগে কও তুমার বয়ফ্রেন্ডর খবর কিতা? আমার বয়ফ্রেন্ডর খবর কিতা কইতাম তোরে? আমার বয়ফ্রেন্ড আমার লাগি এত পাগল, কইছে আমারে যদি না পায় আত্মহত্যা বলে করিলিবো। হাছা নি, ইতা তোরে ফাম দের। এখনকুর ফুয়াইন গো বইন যে ফাম দিতে পারে, তুই তো বিশ্বাসও করিস না। আমি ইতা ফুয়াইনরে বালা করি চিনি। ইতা তো আমিও কম বেশ বুঝি। আচ্ছা, তোর জনর খবর কিতা? আমার জনর খবর কওয়াত গেলে গো বইন কইয়া শেষ করতে পারতাম না। ও তো আছে, ও গিফট, হো গিফট, দুই দিন বাদে বাদে অনলাইন থাকি অর্ডার করিয়া গিফট পর্যন্ত দেয়। আর চাইনিজ খাওয়া, মাই গো মাই, দুই দিন বাদে বাদে কয় চাইনিজ খাওয়া যাইতাম গি। আমি যদি কই না আমি ব্যস্ত আছি, কয় কিওর ব্যস্ত? এখন যদি তুমি চাইনিজ খাও না, এখন যদি আমার কাছ থাকি গিফট নেও না, তাইলে কুন দিন নিতায়? হাছা নি, এই, আর কিতা, আর কিতা কয়? কস না। আর কিতা কইতো? ওই যে হকল ফুয়াইন্তে যে কথা কয়, কয় বুঝি আমারে যদি না পাইন, তে উন্দুর মরার বিষ খাইয়া বুঝি মরি যাইবো। দূর, ইন্দুর মরার বিষ খাইয়া মানুষ মরে নি আবার? এই বেটি, বুঝস না নি? ইগু তো ভালোবাসার স্যাম্পল। যে ফুয়া অউক না কেনে, যে ফুড়ি অউক না কেনে, তুমারে না পাইলে আমি মরি যাইমু। মরি যাইমু কিতা খাইয়া? উন্দুর মরার বিষ খাইয়া। আর কুনু কাহিনী আছে নি? আর কুনু ডায়লগ আছে নি? অখানো তো শেষ ডায়লগ। অখানো তো। ইতা তো আমদু দেখায়। কিন্তু এখান হাছা কথা, হে আমারে খুব বেশি ভালা পায়। হে আমারে কইছে, বিয়া করলে আমারেউ করবো। বুঝছি গো বইন, তোর বয়ফ্রেন্ড একটু রোমান্টিক বেশি। এই, তোর বয়ফ্রেন্ডর ছবি আছে না নি? একটা ছবি দেখাস না। ছবি কিতা বেটি, আমি কিতা লগে লইয়া আটি নি? ছবি দেখতে অইলে বাড়িত যাইতে, বাড়িত গিয়া দেখাইমু। আচ্ছা, হুনছাইন গো সাদিয়া, আমি কেনে তোরে ছবি দেখাইতাম? তোর বয়ফ্রেন্ডর ছবি কিতা আমারে দেখাইছত নি, হে? খালি আমারটা দেখিলাইতা। মাই গো, কি শখ। আচ্ছা গো সোনা, সময় অইলে দেখাইমু নে। আর আমার বয়ফ্রেন্ড বেশি একটু স্মার্ট, এর লাগি সবাইরে দেখাই না। কি ভাব লইয়া কইরা, আমার বয়ফ্রেন্ড বেশি স্মার্ট। এরে হুনো, লাগে যেমন দুনিয়াত আদিল কিলা তুমার বয়ফ্রেন্ড, আর কেউর বয়ফ্রেন্ড স্মার্ট নায়। হুনো, আমার বয়ফ্রেন্ডরে যদি দেখো, তুমার মাথা ঘুরিয়া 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 ঠাস করি মাটিত পড়ি যাইবা। আমার বয়ফ্রেন্ড কুনু অংশে কম নায়। অইছে গো সোনা, সময় অইলে দেখা যাইবো নে কার জন বেশি স্মার্ট। ইয়া মালিক, কয়টা বাজে? আল্লাহ জানে। দেখি চাই আমার কইলজা অকলে কিতা করবা। হ্যালো। হ্যালো। জান। কাজলি, আমার জানু, কিতা কররায় তুমি? অয়, অয়। না, আমি যে অউ ঘুমাইছলাম 12টার সময় তুমারে ঘুম পাতাইয়া। কিতা যে মাতো, কত সময় অইছে আমি তুমারে ফোন দিছি না। অউ এক তুলে তুমি বেহুশ অই গেলায় নি? না জান, আছি তো, আমি তুমার মনর মাঝেউ আছি, দূরই কুনানো যাইতাম নায়। অয় জান, I love you too. না জান, দেখা করমু, দেখা করমু, কেনে দেখা করতাম না? তুমারে না দেখলে অইবো নি, কও চাইন, তুমি আমার জানর জান, পরানর আধাখান। আসলে জান, তুমার লাখান বয়ফ্রেন্ড পাইতে ই জগতো বউত মানুষর ভাগ্য লাগে। আচ্ছা জান, তে এখন রাখি দেই, আমি আইরাম, হ্যাঁ? আচ্ছা, বাই। ওকে। গেছত নি? দুই দুইটা গার্লফ্রেন্ড লইয়া পড়ছি আমি ফান্দে। হুরুগুয়ে মায়া করলে বড়গুয়ে কান্দে। দেখি অখন সাদিয়ারে একটা ফোন দিয়া, নাইলে তো হাউগু বিগড়ি যিবো। আমার বয়ফ্রেন্ড কত কেয়ারফুল। আচ্ছা, খাড়া, আমার ফোন আইছে। আমার জন্য ফোন দিলাইছে। হ্যালো, ও জানু, কিতা কররায় গো? আল্লাহ, তুমি অত সময় বাদে আমারে কিলা ফোন দিছো? বুঝছি, মানে তুমি আমার কথা ভুলিও গেছো। মনে হয় তুমি খাইছো নি? দেখো, তুমি তুমার নিজর খেয়াল রাখিও, বুঝছো নি ময়না পাখি? তুমি আমার লইয়া খালি টেনশন করিও না, বুঝছো নি? বাবর ঠেলায় জাগাও না। অয়, অয়, দেখা করমু। আচ্ছা, আমি বাড়িত গিয়া তুমারে ফোন দিমু। ওকে, ওকে। এখন আর ঘুমাইলে অইতো নায়। গোসল টোসল করিয়া দেখি আব্বারে ফিটিং ফাটিং দিয়া কিছু লইয়া বারইয়া নি যাইতাম পারি। দেখছস নি? তোর জন্য কিতা মায়া, আমার জন্য আরো বেশি মায়া আমার লাগি। অইছে, আর ফাম দিস না, আমি তো দেখলাম তুই খবর লইলে, আর আমার এইন কিতা, আমার যাছে আছে খবর লই। আচ্ছা হুন, এখন তোর লগে মাতিয়া সময় নষ্ট করতাম চাইরাম না, আমি তার লগে দেখা করা লাগবো, আমার এখন যাওয়া লাগবো। তুই যা গি, তোর লগে অন্য সময় দেখা অইবো নে। সবটা তো তোর লগে মাতা যাইতো না, দেখি বা। যা, যা, সবটা তো তোর লগে মাতা যাইতো না। কই বা বাটা চৌধুরী, কিতা খবর উবর? দেখা যায় না তুমারে। দিলে তো সকালবেলা মেজাজটা গরম করি। এই, তুই আমারে ফাটা চৌধুরী কস কেনে? তুই চৌধুরীর বংশর মিনিং জানোস নি কিতা? জানি, জানি, জানি। ইবায় আর যাইস না। এই, তোর ই দুর্ঘটনা কে ঘটাইলো বে? দুর্ঘটনা? কুন দুর্ঘটনার কথা কস? তুই কইয়া পাইরে না নি? ই মাথার চুল টানিয়া ছিড়লে কিতার লাগি সারা? ধুর বেটা, টাইন্না ছিড়তাম কেনে? ক মাথা শেভ করছি। শেভ তো মানষে বে মুখ করে বে, তুই মাথা শেভ করতে কেনে? ইতা তুই বুঝতে না, ইতা অখন ডিজিটাল যুগর ডিজিটাল ফ্যাশন, মাথা শেভ করা। ধুর বেটা আমড়া, কইতে পারে না ফ্যাশন করে, ডিজিটাল নায় বেটা, ইটা ডিজিটাল, ডিজিটাল। ধুর, ধুর, ইতা তুই কিতা বুঝবে? ইটা একটা কওয়ার মাঝে একটা ফ্যাশন আছে। আর তুই হুন, একটা কথা কইরাম, ওই যে ভুলি গেছি, ও, মনো অইছে, তুই আমারে কুনুদিন ফাটা চৌধুরী কইবে না। আচ্ছা রে বো, কইতাম নায়, ঢং করছি। আচ্ছা, এখান কথা কছাইন, রুবেলর লগে তোর দেখা অয়নি? বালা কথা মনো করছত, তারে তো আমরা আগর মতো পাই না, হে থাকে কই? ও ভাই, একটা ফোন দিতা রে। কল দিয়া লাভ নাই, তারে ফোন দিলে আস্তা রাইত বিজি থাকে। বিজি থাকে? তুই কিতা প্রেমো উমো পড়লো নি বে? বুঝরাম না। বুঝতায় না কেনে? আস্তা রাইত হে বিজি থাকে মানে হে প্রেম করে। আর প্রেমিক প্রেমিকা ছাড়া, বুঝছো নি, ফোনে কেউ বিজি থাকে না সারা রাইত। কিন্তু তারে জিগাইলে কয় একটাও তার গার্লফ্রেন্ড নাই। মিছা মাতে, মিছা মাতে। অয়, অয়, যদিও দুই একবার দেখা অয়, তে ইদানিং খালি আমার গেছে টেকা খরচ খুঁজে। হিসাব ক্লিয়ার পাইছো নি? বুঝছো নি এখন? হে নিশ্চয় প্রেমো পড়ছে, কুন ফুড়িন্তর ফান্দো পড়ছে রে ভাই, বুঝছো নি? ইতার মাতিয়া লাভ নাই। পাইও বুলো টেকা টুকা খরচ দিও না। ও কিতা কইলে রে বা? বন্ধু যুদি বন্ধুর গেছে টেকা ধার চায়, না দিয়া পারমু নি? আচ্ছা কছাইন, তুই পারবে নি না দিয়া? না, ইখান অবশ্য ঠিক। তুই এখন যাইতে কই? ও, যাইতাম কই আর কি, এমনে আড্ডা মারাত বারাইছি। তে আয়, বাড়ি যাই। বাহ। আজকে যুদি তারে পাই, তে ইটার একটা ময়না তদন্ত করিয়া লগ ছাড়মু। তুই আমার লগে থাকিস। ঠিক কইছত, ময়না তদন্ত করা দরকার। পরিস্থিতি বেশ বালা না। ইগুর একটা ব্যবস্থা যাইতে গি। ঘটক এগুরে খবর দিয়া দিয়া, বালা কইনা এগু দেখিয়া, বিয়ার কাম খান সারিলিতে অইবো। হ্যাঁ? ও সোনার মাই গো, আমি তো কই, ও যে সকালে বারাইয়া যাইন আর গাঁও চক্করো থাকইন, কিতার লাগি থাকইন, এখন না বুঝতাম পারছি। এই, এই, এই। বুড়ার কাতার আইয়ারছি, এখন তুমি বিয়া করতায় কইরায়, জুয়ান ফুয়া এগু ঘরো থইয়া। দূর যা, দূর, দূর, বন্ধ কর, বন্ধ কর, বন্ধ কর, শাসি কইলে ওই যা খানা করিলিমু। উমরার বেটিন্তর অউ এক দোষ, বুঝার আগে সেনাইলাও ফট করি, আর ফট করি চকুর পানি একবারে, গাঙ্গর পানি গো, ফট করি বারাই গেল, হ্যাঁ? আমি কইছি নি আমি বিয়া করতাম? আমি কইছি তুমার ফুয়া রুবেলর কথা। ও। তারে বিয়া দে, এখন বুঝছে কথাই। আমার রুবেলর লাগি কইনা দেখবার কথা কই? না, আমার লাগি, আমার ই বয়স রইছে। আমি নু ও যে দানা মুরব্বি অই অখন যে আবার বিয়া করমু, মানষে আমারে ওলা তালি দি। বুঝছি, একজরা উল্টা উল্টা মাতিলাম করিয়া, তুমিও ভুল দুকিয়া বুঝি বই থাকো। আর ভুল বুঝিয়া থাকতাম পারলাম নি, হ্যাঁ? তুমার ফুয়া অনলাইন না কুন লাইনেও গেছইন, এখন বুঝতায় পারছো তো, হ্যাঁ? অখনু সময় লাগাম টানিয়া ধরার, আর নাইলে আরো বেলাইনে যাইবা গিয়া, পরে আমার লাগি বিপদ আনবা। সময় থাকতে ফুড়ি এগু দেখিয়া বিয়া দেওয়াটা উত্তম কাম অইবো। ও, ইখান তো বালা কথা। আমি তুমারে তো কত আগে কইলাম, ফুয়ারে বিয়া দিলাও, ফুয়ারে বিয়া দিলাও। তুমি কইলায়, না, না, ফুয়ায় পড়ালেখা করউক, পড়ালেখা করিয়া আরলে ইতা বাদে বুঝমুনে। না, হেই তো কইছলাম, অখন যে লকডাউন আর করোনার পরিস্থিতি, স্কুল কলেজ বন্ধ, কুনদিনও পরীক্ষা দিবা, আর পরীক্ষা দিতে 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 বুড়ো অইযিবা। আর অখন তাইন যে ঢং ধরছইন, অনলাইনে গিয়া বাইপাস অইয়া বেপথে যাইবা গিয়া, এর লাগি তানে বিয়া দেওয়াটা বালা। আচ্ছা, তে তুমি ঘটকরে খবর দিলাও। অয়, খবর দিমু, তবে ইনো কিছু বুঝার আজার বিষয় আছে, খালি খবর দিলে অইতো না, আগে দেখতে অইবো। ও আব্বা, কিছু টেকা লাগবো। টেকা লাগবো? হাছানি? জি। তে রে পুত, কত টেকা লাগবো বাজান? বেশি না, 5000 দিলে অইবো। 5000? ও, 5000 দি কিতা করতা? ইতার আব্বা কততা লওয়া লাগে আমার, অনলাইনে বাক্কা জিনিসপত্র লাগে, অনলাইনে ক্লাস কররাম না। হুনো রে পুত, বাবা অইলাম গিয়া এলাকার দানা মুরব্বি। অনলাইন অফলাইন বাবারে ইতা বুঝাইও না, ইতা সবতা বুঝি। হুনো, তুমারে আইজ থাকি টেকা দেওয়া বন্ধ, একটা কানা কড়ি আর তুমি পাইতায় না। ই কিতা কও বা? ই আখতা ধরি টেকা পয়সা বন্ধ করি দিলাইলে আমার অনলাইন ক্লাস চলবো কিলা? ও, আখতা ধরি তুমি টেকা বন্ধ করিলে আমার ফুয়া চলবো কিলা? ধ্যাৎ, অশিক্ষিত মূর্খ, গণ্ড মূর্খ বেটিরে লইয়া আমি একটা সংসার কররাম। হে কুন লাইনে গেছে, ইখান আমি বালা করি বুঝি। হে কুন লাইনে ক্লাস করের, অনলাইনে নানি অনলাইনে, হে? তে ই কিতা মাতো তুমি, আমি কুনতা বুঝলাম না। বুঝবায় কিলা? হুনছো নানি? হে অনলাইনে ক্লাস করিয়া ঘুমর মাঝে কিতা কইছে? কাজলি, সাদিয়া, ইতা কিতা? আল্লাহ, ঘুমর ঘরো ইতা কততা মাতো। হাছানি, ও ঘুমর ঘরো গিয়া মাঝে মাঝে হাছা কথা বারে যাই, ভিতরে থাকিন, ভিতরে থাকিন। বুঝছো নি, অশিক্ষিত মূর্খ বেটি। ইনো আব্বায় সাদিয়ার কাজলির কথা জানলা কিলা? ইনো বেশি জুরাজুরি করা যাইতো নায়, নাইলে বিপদ বাড়ি যাওয়ার সম্ভাবনা আছে। ও বাজান, চিন্তা নদী ডুব দিলাইছো নি? কিওর চিন্তা? আর কিওর কাজলি আর কিওর সাদিয়া? ইতারে বা তুমি মনে হয় স্বপ্নে দেখছো। অয়, অয়, আমিও বালা স্বপ্নে দেখছি, আমিও বালা স্বপ্নে দেখছি রে বাবা। তুমি কুন লাইনে ক্লাস কররায়, অখন তুমি আসিতে পারো। দেও তে, আমার টেকা নু লাগবো। কইলাম নু, একটা কানা কড়ি দেওয়া যাইতো না, মদরিছর এক জবান, মদরিছে যা কইন তা কইন। যাও, আসিতে পারো। ও হুনো গো, যাও, লাগতো নায় তুমার টেকা, তুমার টেকা আমার লাগতো নায়। যেতে পারো, বাবাজি। ফুয়া গুতারে কিছু টেকা দিলেই না। হাছানি, তে তুমি দিলায় না, হেনে কুনতা বেশি, আমি কেনে দিতাম টেকা, হে? আমার কি টেকা লাগছে টেকা দিতাম? কিতা লাগি দিতাম? ফুয়া যে কুন লাইনে ক্লাস কররা, ইখান তো আমি বুঝিলিছি। ফুয়া অনলাইনে দি হামাইয়া বাইপাস অইয়া বেপথে গেছে, বেলাইনে গেছে, এর লাগি টেকা দেওয়া যাইতো না। কাজলি সাদিয়া, কাজলি সাদিয়া, যে রানী তার জফ অই গেছে, এ ঘুমর ঘরো জফে। আচ্ছা, অইছে, বন্ধ করো, ধরো পান নেও। ধ্যাৎ, কার বুদ্ধিতে যে প্রেম করাত গেছলাম। প্রত্যেকটা দিন আইয়া আমার বাট চাওয়া লাগে, একটা দিন পারইন না যে আমার লাগি অপেক্ষা করতা। কপাল আমার। সাদিয়া, সাদিয়া কত সুখে আছে প্রেম করিয়া, আর আমি? আজকে দুই চাইর কথা না হুনাইলে আমি কাজলি শান্তি পাইতাম না। ইয়া আল্লাহ, আজকে সকাল আইতাম পারলাম না। আইজ মিস নাই, মাজার গরম। দেখি আল্লায় কিতা করে। সরি, সরি, আজকে একটু লেট অই গেল। ইয়া মা, তুমি কি কামে গেছো? অইছে, আর প্রেম দেখানি লাগতো না। আচ্ছা, বুঝছি তো, রাগ করো কেনে? রাগ করাটা কিতা স্বাভাবিক না? হ্যাঁ? কত সময় ধরি আমি তুমার লাগি বাট চাইরাম, কও চাই? আমার তো একটু কাম আছে, বুঝছো নি? তুমার কুন দিন কাম না থাকে আমার? ও তো দৌড়িয়া আইছি, যেন কামে গেছি। আর আমি খুব আরামে আছি, জানি? আচ্ছা, sorry, sorry. Please, আইজকুর লাগি আর বাদ দিলাও। প্রত্যেকটা দিন সরি সরি কইলে অইবো নি, হে? একটা দিন আগে আইতে পারো না। অত যখন লেজি, তাইলে প্রেম করাত আইছো কেনে? আহা, রাগ করো কেনে? আস্তা রাইত হজাগ ফোনে মাতো যেন, ঘুম পাতাও তো ফজরর বাদে, এর লাগি উঠতে একটু লেট অই যায়। প্লিজ, রাগ করিও না। কিতা কইলে? আস্তা রাইত ফোনে মাতো? তুমি নু আমারে কও, তুমার ঘুম আইয়ে, 12টা বাজতে না বাজতে তুমার ঘুম আইয়ে। তুমি কুনানো আস্তা রাইত আমার লগে ফোনে মাতো, হে? আসলাম বেড়া লাগাইয়া। না, আসলে তুমার লগে তো ফোনে মাতার পরে যে মনো কইলা রাতকে মোবাইল টোবাইল টিপাই নানি, বেশিরভাগ সময় তো তুমার ছবি দেখি নানি, দেখি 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 যে ফজরর আজান অই যায়। বুঝছো নি কিতা কইছি? এর বাদে ঘুমাই। হাছা নি, তুমি আস্তা রাইত আমার ছবি দেখো, তো তুমি দেখি একবারটা ফোন দেও না। ফোন দেই না অউ কারণে যে তুমি যদি সজাগ থাকো, তে তুমার মুখো স্পট স্পট পড়বো বা ফেইজো সমস্যা আইবো, এর লাগি কই তুমি ঘুমাও। তুমি ঘুমাইলে, রিল্যাক্স থাকলে তো সুন্দর অইবায় না নি আরো। আমার তো মনো করিলা স্যারে আমি কইতাম পারমু যে দেখো আমার বউ। কথাটা অবশ্য খারাপ কইছো না। আচ্ছা হুনো, ইতা বাদ দেও। যেখান কামর মাত অখান মাতো। কও, কও, কও। এখনকুর ই দিন তো রইছে না, গাছতলা আর বটতলাত বইয়া বইয়া প্রেম করতাম। এখনকুর প্রেম অইলো গিয়া চাইনিজো, শপিং মলো, পার্কো। তুমি আমারে কুনদিন লইয়া যাইবা কও? আমি চাইনিজো যাইতাম, আমার খুব ইচ্ছা। আচ্ছা ঠিক আছে, সমস্যা নাই, যাইবা কিনে, কুনদিন যাইতা কও, ইতা ব্যাপার না। তুমি কইলে তো আইজও যাইতাম কি পারমু। আইজ যাইতা কিনি? আচ্ছা সমস্যা নাই, যাইবা কিনে, যাইবা কিনে। তে আজকে আমি বিকালবেলা রেডি অইয়া থাকমু, তুমি আমারে লইয়া যাইবা। ওকে, ওকে। আস্তা ধরি তুমিও তো ভালা অই গেলা, বুঝলাম না। ইয়ে, আমি খারাপ আছলাম কুনদিন? না, না, বিষয়টা ইলা না। আমি কইতাম চাইরাম অখানো, তুমি ভালা আছলায় ঠিক আছে, কিন্তু আগে যে ভালা আছলায়, এর তুলনায় আরেকটু বেশি ভালা অইলায়। ও আর কি, কথার লগর বার্তা কইলাম। ও আচ্ছা, বুঝছি। তুমি যে আমারে মায়া করো, ইটাও আমি বুঝি। আচ্ছা, একটা কাম করো, এখন যাওগি বাড়িত, আমিও যাইমুগি বাড়িত। আর বিকালে ভালা করি রেডি উডি অইয়া আইবায়, বুঝছো নি? আমারে ফোন দিবা, তো তুমারে লইয়া আমি যাইমুগি চাইনিজো, গিয়া দুইজনে খাইয়া অইয়া আইমুনে। না কিতা? আমার যে খুশি লাগে জানো নি, ও তুমি ফার্স্ট টাইম আমারে লইয়া চাইনিজো যাইবায়। ঠিক আছে, আমি সুন্দর করি হাজিয়া ফারিয়া রেডি অইয়া থাকমু, তুমি আইয়া আমারে লইয়া যাইবায়, ওকে? আহা, টেকা পয়সা ইতা কুনু বিষয় নায়। চাইনিজ টাইনিজ, তুমার ইচ্ছা, তুমার খুশি, তুমি খুশি থাকলে সব খুশি, নো প্রবলেম। আচ্ছা ঠিক আছে, আমি এখন যাই, আমার তো রেডি অওয়া লাগবো। অয়, ওকে যাও, তে সাবধানে যাইও। সাবধানে? ও, এখান কথা মনো অইছে। কও চাই কিতা? তুমার যে বন্ধু দুগু আছে না নি? অয়, অয়। সে আসলে কি বিশ্রী, আল্লাহ মাফ করউক্কা। যে আকরাম না কিতা? কামাল আর আকরাম, আকরাম। আকরাম। ইতারে দেখতে তো শেষরা লাখান লাগে। ইতায় কিন্তু আমারে ডিস্টার্ব করে রাস্তাঘাটে। এর একটা কাম করো, ইতারে কুনু সময় আমার পরিচয় দিও না, বুঝছো নি? যে তুমার লগে যে আমার সম্পর্ক, ইতা শেষরা মানুষ, খুব বেশি শেষরামি করে ইতায়। ই কিতা কও? কইতাম না কেনে? তুমার আমার সম্পর্কর কথা কইলে তো আরো ভালা। তারা আবার আহা, ইখান কইলে তো তুমারে ডিস্টার্ব করবো, বুঝো না কেনে? ইতারে ইতা কইও না। আচ্ছা, তে যাও, যাও। অবশ্য খারাপ কথা কইছো না। অয়। ঠিক আছে, ওকে। আল্লাহ হাফিজ। ওকে। Bye bye. চাইনিজো যে লইয়া যাইতাম, কইও লিলাম, সময়ও দিলাইলাম। টেকা পয়সার কিতা অবস্থা, ইতা তো দিল না। টেকা আছে 70 টেকা। যাই দেখি। একটা প্রবাদ আছে, ইটা তো তুমরা বুঝতায় না। সদ্দি বংশর বহুত বড় একটা প্রবাদ। আর কি মাতে এরাম আরো। কিতা গো সুন্দরী, আমরারে চকুত লাগে না নি? পরে কিন্তু পস্তাইবায়। অয়, অয়, রাজি অই যাও। যারে পছন্দ লাগে, তার গলাত ঝুলি যাও। ইয়ে, মানুষ বাঁচে না মানুষের জ্বালায়, আর কুত্তা উঠি যায় তিন তলায়। এই, কার গলাত ঝুলতাম, হে? তুমরা এগুর সাইজ দেখছো নি? আর চেহারা সুরত ইতা কিতা? এগু তো একবারে টাকলা অইয়া বইতা, আর এগু অইলো গিয়া কালা ফাটার কালা ফাটা অকল। তুমরা কুন আক্কলে কও বে, গলাত ঝুলি যাইতাম? এই, এই! ধুর বেটা, তোরে লইয়া মান সম্মান রাখা যায়, কিতার লাগি তুই চুল ফালাইছত, কছাইন টাকলা অইছত? এখন রাস্তাঘাটে আটা যায় না তোর লাগি বেটা। এই, তুই আমার টাকলার দুষ দেস কেনে? আর কালা ফাটা যে কইলো, ইখান হুনলায় না নি? হাছা নি? কে কইছে আমারে কালা ফাটা? ও, মামলতর কারণে না, তুমার সামনে নি কইলো কে? কিতা গো কাজলি, তুই আমারে কালা ফাটা কইছত নি? এই, আমি যখন কালা ফাটা অই, তুই কিতা? তুই কিতা অস? কালা কিতা? এই, আমি কিতা প্রশ্ন করস কিতা, হে? তুই কিতা? তুই আগে দেখ, কই আগরতলা আর কই উগারতলা, হে? কালা ফাটার ঘরর কালা ফাটা। আমার লগে আইছে জুরিন্দা দেওয়াত। দূর যা, তুমরার ফুড়িন্তর অউ এক সমস্যা, একটু রং ফর্সা অইলে কইবারে আসমানে আর মাটিয়ে লওয়া লাগি যায়, বুঝছত নি? তুই যে আমারে কালা করি, আমার কালা নি, অউ দেখি কফি কালার, আর coffee colour demand কিতা তুই জানোস নি বে? এই! ইগু অবশ্য ঠিক কইছো বন্ধু, দুধ সাদা অইলেও একটা দুধর চা মনে কইলাও 5 থেকে 10 টেকা, আর কফি একটা অন্তত পক্ষে 30 থেকে 50 টেকা, কফির ডিমান্ডও বেশি। কফি খাইছিল নি কুনুদিন? হ্যাঁ। এই, এই, আমি যাইতাম আছলাম এক জাগাত, আমার যাওয়াটা অমঙ্গল করিস না। হরি যা, তুমরা। আচ্ছা, যা, যা, কই যাইতে আছিল, যা। ধ্যাৎ। ময়দা সুন্দরী করে ময়দা, ময়দা, সব সময়, সব সময় ময়দা মাখিয়া রাত থাকে, বুঝছো? হ্যাঁ? হ্যাঁ? ওই ঠিক কইছো বন্ধু। দেখলে নি, পাত্তা দিল না। কইলা আধা ঘন্টার ভিতরে আইবা, 1 ঘন্টা অই গেলো গিয়া, কুনু খবরও নাই তাইনর। ধুর, বিরক্ত লাগে। যাইতাম কি নি? আইজও আমার আগে আইছো, বুঝছো নি? আব্বায় একটা কামো লাগাই দিছলা। অখন আব্বায় কামো লাগাইছইন, কাম তো শেষ করি আইতাম না নি? প্রত্যেক দিনও তো তোমার sorry, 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 sorry. তুমি ঘামি গেছো। অইছে দেখি হরো, হুয়াক দেখাইন লাগতো নায়। হুয়াক নায়। আসলে ঘটনা অইছে কিতা জানো নি? আজকে তোমারে অউ দূরই থাকিউ লাগছে, যে সুন্দর লাগের আইজ তোমারে। বুঝছো নি? পুরা এক গোলাপ ফুলর লাখান লাগের। হাছা নি? অয়, হাছা না তে। আচ্ছা, তুমি প্রত্যেক দিন আমারে কও, তুমি শপিং করাত আমারে লইয়া যাইবায়। কোন দিন লইয়া যাইবায়? যাইমু, যাইমু, মার্কেট উর্কেট খুলো, কিতা নু অখন বন্ধ লকডাউনে, বুঝছো নি? খুলিয়া এমনু নিয়া তোমারে দিমু। তাছাড়া তো তোমার ই ড্রেসে যে সুন্দর লাগে। অইছে, অইছে, প্রত্যেক দিনও তুমি কত অজুহাত দেখাও। আমার বান্ধবী কাজলি, তাইর বয়ফ্রেন্ডে কততা দেয় তাইরে গিফট, তুমি আমারে দেও নি? হাছা নি, আমি কিতা না করছি নি? আমি তো কইছি তোমারে দিমু না নি, লকডাউনটা শেষ অই যাউক। অইছে, অইছে, খালি লকডাউনর বাহানা দেখাও। লকডাউন তো কোন দিন শেষ অই গেছে, আমি কিতা ইতা বুঝি না নি? ও আচ্ছা, লকডাউন শেষ অই গেছে নি? আসলে ঘটনা কিতা অইছে জানো নি? দুই দিন বাদে বাদে তো লকডাউন দেয় আর ছাড়ে না নি, এর লাগি মনো কয় খেয়াল আর না। আমি আর মনে করছি লকডাউন চলে। আচ্ছা, সমস্যা নাই, তুমি কোন দিন যাইতায় কও? আমি কোন দিন যাইতাম মানে? তুমি আজকে কইলে আজকেউ আমি যাইমু। আজকে? না, আজকে পারতাম নায়। আজকে আব্বায় কইছইন বিকালে বাজারো যাওয়া লাগবো থুড়া, বুঝছো নি? তোমারে অইন্য দিন লইয়া যাইমু নে। হাছাউ কইছো নি? হাছা। অন্য দিন লইয়া যাইবায় নি? অয়, অয়। আচ্ছা, তে এক কাম করো তুমি অখন। তুমি অখন যাওগি, বুঝছো নি? আমিও যাইতে অইবো গিয়া, আব্বার লগে মাতিয়া যাইতে অইবো বাজারে দিয়া একবার। আচ্ছা, ঠিক আছে। তো তুমি লইয়া যাইও আমারে, হ্যাঁ? ওকে, ওকে, ওকে। আচ্ছা, ঠিক আছে, তো যাইরাম। ওকে, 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 যাও। কি যে একটা মুসিবতর মাঝে পড়লাম। হেনরে কইলাম চাইনিজো লইয়া যাইমু, এনরে লইয়া যাইতে অইবো মার্কেটো। টেকা পয়সাও নাই। অউ 70 আর 80-এ দৌড়াদৌড়ি কররা পকেটো। আব্বারেও কইলাম সকালে টেকা দিতা, আব্বায়ও টেকা দিলা না। টেকা আছে মাত্র 70 টেকা। কিতা যে করি, পাইছি। বিপদো পড়লে তো বন্ধু ছাড়া উপায় নাই। দেখি অতার গেছে গিয়া কুন ব্যবস্থা করতাম পারি নি। আচ্ছা বন্ধু, তোর কিতা গার্লফ্রেন্ড আছে নি? দূর, দূর, ইতা মাত মাতিস না। ইতা লস প্রজেক্ট, ইতার লগে আমি নাই। আমার মনে অয় রে বন্ধু, রুবেলর গার্লফ্রেন্ড আছে। হে আমরার বন্ধু অইয়া আমরার লগে মিছা মাতে। থাকতো পারে, থাকতো পারে না নি, কিন্তু ধরা তো দেয় না। মেইন সমস্যা অইলো যদি ধরা দিত, তে আমরা হেল্প করলাম অনে। ইগু অবশ্য ঠিক কইছত। তবে বন্ধু, বেশি দিন আমরার গেছে ধরা না দিয়া পারতা না। বিষয়টা যেহেতু আমরা ময়নাতদন্ত কররাম, একদিন বার করিলিমু। আরে রে বাবা, হুন, আমি একটা জিনিস কই, দুমা কুনু সময় ঢাকিয়া রাখা যায় না। না। ইতা একদিন না একদিন বারইবো, বারইবো, বারইবো। তাইন কয়দিন দূর করিয়া রাখবা? সঠিক কথা কইছত বন্ধু। ইতা এমনেউ বারইবো। ইতা নিয়া চিন্তা করিস না। এমনে হে আইয়া ধরা দিবো। কই বা বন্ধু অকল? এখন তো দেখি রে আমার খবর বললেও না। আইছে। আয়, আয়, না, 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 না। আইছে। শুনলে নি তার মা? কিতা খবর আর? খবর তো সারা তোর কাছে। তুই কই থাকো? তোর ই অবস্থা কিতা? ইটা ক্লিন শেভ করছি বেটা, ক্লিন শেভ, ইটা তুই বুঝতে না। আইও এটা কুচা মারি দিলে বেটা, ইটা কোন জাতি মাত তোর? জিগাইতে বন্ধু কিলা আছি? বন্ধু, তোমার তার লগে দরকার আছিল কিছু, বিশেষ করি তোমারে তুকাইরাম। ও, ইখান বুঝরাম, দরকার ছাড়া তো তুমি আমারে আবার তুকাও না। তে কওছান, তোমার দরকার কিতা? দরকার কিতা পরে কইরাম, আগে দজ্ঞে কও, তোমরারে যে ওই যে মেসেঞ্জার হোয়াটসঅ্যাপো তো ফোন দেই, দুইটায় ফোন ধরো না কেনে? ও হুন রে, এই তুই আমরারে হোয়াটসঅ্যাপো মেসেঞ্জারো ফোন দিতে কিতার লাগি? আগে তো দেখতে আমরা অনলাইনো আছি নি। আর তুই আমরার নাম্বার জানোস না নি? তুই ফোনও দেস না কেনে ফোন ডাইরেক্ট? ও তোরে ওয়া খালি বেজালি মাত মাতস। যে সময় আমার মোবাইলো টেকা থাকে না, অউ সময় তো আমি ফোন দেই তোমরারে হোয়াটসঅ্যাপ আর মেসেঞ্জারো। টেকা থাকলে তো ডাইরেক্ট ফোন দিলাম নে। তুই তো আর বুঝোস না নি, আমি ফেম টেম করি না, ফোনো টেকা পয়সার দরকার লাগে না তো। হকলতা বুঝাইয়া কওয়া লাগে রে বা তোমরারে। এক মাত মাতলে রে। এই, খালি কিতা ফেম করলে মানষে মোবাইলো টেকা ভরে নি? আর নাইলে ভরে না নি মোবাইলো টেকা? তুইও রে বা তার মাত লইয়া, ইটা তার বাপর মাত রে বা, বুঝরে না তুই। আচ্ছা রে বা বন্ধু হুন, বাপর সাপর মাত ইতা বাদ দে, যে দরকারে আইছি তোমরার গেছে, বড় বিপদো আছি। তোমরা যেগিয়ে পারো দুগু থাকি গিয়া আমারে 5000 টেকা পাঠাই, নইলে খরচ দেও। আমি দিলাইমু আবার, দিলাইমু, যে টাইম দিমু, টাইমর ভিতরে দিলাইমু। ও আচ্ছা, তাইলে তুমি বন্ধু অউ দরকারে আমরার গেছে আইছো নি? আচ্ছা বুঝছি, টেকা 5000 বিষয় নায়, আগে অখান কছাইন, 2 দিন বাদে বাদে তোর খালি টেকার দরকার অয়, হ্যাঁ? ইতা টেকা দি কিতা করতে? আর কইস না বন্ধু, এখন তো লকডাউন চলের, বুঝছস নি? আর সকালে ঘুম থাকি উঠতে উঠতে ব্যাংক বন্ধ অইযায়। আমি তো আবার একটু লেট করি ঘুমাই, লেট করি উঠি। আর কালকে আখতা আব্বার শরীর খারাপ করিলিছে, বুঝছস নি? অতানরে ডাক্তার বাক্তার দেখাইতাম অইবো, কিছু টেকার ইমার্জেন্সি দরকার রে বা। দেখ একটা ব্যবস্থা করতে পারস নি। ই কিতা কস? চাচা অসুস্থ? চাচারে নু আমি কাইল বিকালে দেখলাম, চাচা তো পুরা সুস্থ। দূর বেটা, আসলে তার মাথাত যেলা চুল নাই, বুদ্ধির লেশও নাই। এ বেটা, বিকালে দেখছস, রাইত কিতা অসুস্থ মানুষ অইতা পারইন না নি? আব্বার তো শরীর খারাপ করছে বেটা রাইত। ও হুনছাই বন্ধু তার মাতটা। আচ্ছা রে বা, অত হুনাহুনি লাগতো নায়, তর্কত লাগিস না। এখন হুন, টেকা 5000 আমি দিমুনে, সমস্যা নাই। আয়, আমরাও যাইমু চাচার কাছে, আয়। আচ্ছা হুন, তুই যাওয়া লাগতো নায়, কইছস যে আমারটাইও দিলা। কারণ ঘটনা অইছে, এখন ডাক্তারর চেম্বারো এক রুগীর লগে একজন যাওয়া লাগে, অতজন মানুষ তো ঢুকতে দিত নায়। হায় রে হায়, ইখান আমি ম্যানেজ করমুনে, তুই আয় আমার লগে। ম্যানেজ করতে পারতে নায় রে বা তুই, তাইন যে ডাক্তার অইছে যেন খুব কড়া ডাক্তার। ও হুনো মাত, চাচা অসুস্থ, আমরা লগে গেলে কিতা অইছে, সমস্যা কিতা? লগে গিয়া নু, তোমরারে বুঝাইতাম পারতাম নায় রে বা আমি। আচ্ছা, আমি কই। খামোখা অতখান জাগা কষ্ট করি তোমরা যাইবায়, হামাইতে পারতে না। তুই দিলা রে বা, টেকা দিলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, ভালা আছইন নি? ভালা গো মাই, তুমি কে? তুমারে তো ঠিক চিনলাম। চাচা, আমি উত্তরপাড়া, অউ যে হিরণ, হিরণ মিয়ার ফুড়ি আমি তারা। ও আচ্ছা, তুমি হিরণ ভাইর ফুড়ি নি? জি। ভালা, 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 ভালা। আচ্ছা গো মাই, তে তুমি কিতা করো? জি, আমি তো লেখাপড়া করি। ও বাহ, ভালা। ফুড়িগু তো দেখতে উনতে খারাপ নায়, মাশাআল্লাহ। আমার রুবেলর লগে মানাইবো ভালা। দেখি ঘটক কিবান অনউ ফাটাই দেই। মানে, চাচা, কিতা চিন্তা কররা? কুনতা কইতা নি? না, চিন্তা কররাম, লেখাপড়া কররায় ভালা। তুমার আব্বার শরীর ভালা আছে নি? জি অয় চাচা, আব্বা ভালা আছইন। ভালা, মাশাআল্লাহ, মাশাআল্লাহ। তে আমার সালাম দিও ভাইর গেছে। আর অখন তো মনে হয় স্কুল কলেজ বন্ধ। জি অয় চাচা, এখন তো বন্ধ, কিতা আর করমু, কিচ্ছু করার নাই। আমরা অবশ্য অনলাইনে ক্লাস করিলাই। হ্যাঁ? অনলাইন? ও বেটি, অনলাইনে দিনো করো না রাইত করো? জি না চাচা, রাইতো তো কেনে, আমরা তো দিনো ক্লাস করি। ও, ভালা, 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 ভালা। আচ্ছা বেটি, তে আর যাইগি চাচা, আর ইবায় গেলে তুমার চাচিরে গিয়া দেখি আইও। স্কুল স্কুল তো বন্ধ, ইয়া তুমার চাচির লগে গপসপ করি আইও। তে যাইগি চাচা। জি আচ্ছা চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এরে কই গেলা, হুনরায় নি? হ্যাঁ? কিতা অইছে, ডাকরায় নি? বউ, মাত আছে। কিতা? ওই যে বিয়ার এক মাত মাতছিলাম। উত্তর পাড়ার যে হিরণ মিয়া, হিরণ মিয়ার ফুড়ি আমার খুব পছন্দ অইছে। চাইরাম ঘটকরে দিয়া বিয়ার প্রস্তাব খানতা ফাটাইয়া বিয়ার কাম খান সারি লিতাম। আল্লাহ রে আল্লাহ, ও কিতা কইলায় তুমি কও চাইন? ও বয়সো তুমি আবার বিয়া করতায় আমারে ঘরো থইয়া? ইস, অশিক্ষিত মূর্খ বেটি জানে কর কইলজা উইলজা লইলে ইতা। আমি কইছি নি আমার কথা? আমি কইছি নি প্রেম বাণিজ্যে লাগি গেলে বেটি ফট করি? হ্যাঁ? আমি কইছি আমার ফুয়া রুবেলর লাগি। হ্যাঁ, যে সুন্দর, যে খুশি, মাই গো, কুনতা হুনার আগে সেনাই দিলা ফট করি। এখানি গদন তুমার চকু। আচ্ছা, তে হুনো। হুনাইও না আর গুনাইও না। কিতা হুনতাম? হুনার আর কুনতা রাখলায় নি? বুড়ো অই গেলাম, অইলে সন্দেহ করা তুমার গেল না। আমার দোষ কিতা? তুমি এমন ভাবে কও, সন্দেহ না করিয়া কিতা আর আমি পারি নি? তে থাকো তুমার সন্দেহ লইয়া। খাইছলত আর বদলাইতায় পারতায় না। আচ্ছা, আমার বাজান কই? ও তো ঘরো আছিল, বারইয়া কই গেছে। গেছইন? ওই, বারইয়া যাউক্কা। কয়দিন ঘুরাইয়া গাড়াইয়া খাইলাউক্কা। অনলাইনে আর কল লাইনে একবারে শেষ করিলাউক্কা। তো তানে বান্দার ব্যবস্থা কররা। আচ্ছা, ওই যে হিরণ মিয়ার ফুড়ির কথা কইছলাম, কিতা করতাম? ফাটাই দিতাম নি ঘটক? আচ্ছা, এরে, হিরণ মিয়ার ফুড়ি কিতা দেখতে উনতে সুন্দর নি? সুন্দর নি মানে, চান্দর বুন্দার লাখান, একবারে ওলা সুন্দর ফুড়ি। দেখিয়াউ তো আমার রাস্তাত পছন্দ লাগি গেছে। এ, তে আর লেট করিও না, ঘটক কাইলকেউ তুমি ফাটাই দেও। ওই, ফাটাই দিমু। ফাটানির বাদে ও দিন তারিখ একটা হিরণ ভাইর লগে ও ঘটকে খবর দিলাইলে তুমি আর আমি বইয়া মাতিয়া, হিরণ ভাইর লগে সরাসরি মাতিয়া, অত অনুষ্ঠান অনুষ্ঠান নাই, জাক জমক কিচ্ছু নাই। আগলস চুপতে চুপতে বিয়াখান করি। প্রত্যেক দিন আমারে ওয়েট করাইয়া অভ্যাস অই গেছে। আজকে সরি কইতাম, আজকে সরি উরি মানতাম না, বরঞ্চ সরাইলিমু, আমারে তো চিনো না। বহুত সহ্য করছি। আমার একলা লাগে ভালোবাসা, তানোর ভালোবাসা নাই। আইছো নি তুমি? আজকে সরি উরি কইতাম না, তুমার যেটা ভালা লাগে ওটা করো। কেনে? কেনে সরি কইতায় না? আমার চাইরোবায় নানান জাতর যায় ঝামেলা, ওটা তো শেষ করিয়া আওয়া লাগবো না নি? দুনিয়ার হকল যায় ঝামেলা গাট্টি উস্কা বান্ধিয়া লাগে লগে লইয়া আটো। কিতা অইছে তুমার? আর কইও না, আমার বন্ধু ওগুর বাপর শরীর খারাপ, ও আইছিল টেকা কিছু খরচ নিতো, বুঝছো নি? ও বাদে তারে লইয়া গেলাম, গিয়া বুততাই টেকা তুলিয়া দিয়া তারে তো আইলাম। ও আচ্ছা আচ্ছা, কিতা অইছে তুমার বন্ধুর বাপর? ইখান তো জিকাইছি না। আচ্ছা যাও, বাদ দেও। চাইনিজো যাইতে আছিল দে, চলো। হুনো, তুমার লগে আমার ইম্পর্টেন্ট মাত আছে। আমি চাইনিজো যাইতাম না আজকে, প্রয়োজনে আর যাইতামও না। এখন আবার কিতা ইম্পর্টেন্ট মাত? কও। আচ্ছা, কও চাইন, তুমি আমারে কতখান বালা পাও? অতদিন বাদে ইখান জিগাও কিতা লাগি যে কতখান বালা পাই? কতখান বালা পাই ইখান কিতা মাপিয়া দেখছি নি কুনুদিন? আজকে এখন অউ মুহূর্ত মাপিলাও, মাপিয়া কইলাও কতখান বালা পাও। আচ্ছা, ইতা মাপামাপি বাদ দেও। তুমি কিতা বুঝো না নি তুমার লগে আমার কিতা সম্পর্ক আর কতটুক তুমারে আমি বালা পাই? বুঝছি, খুব বালা পাও। এখন আসল কথাত আও, তুমার বিয়া করবায় কুনদিন? বিয়া? কিওর বিয়া? তুমারে আমি কুনুদিন কইছি নি বিয়া করমু? ইতা কি জাত মাত মাতো? বিয়া করমু কইছি না মানে? তুমি অত বছর ধরি আমার লগে প্রেম করায়, বিয়া করতায় না? প্রেম তো কররাম, করছি, করিয়া যাইমু, মরার আগ পর্যন্ত করমু, করতে করতে শহীদ অই যিমু, কিন্তু বিয়ার কথা তো তুমারে কুনুদিন আমি কইছি না। তুমি কও চাই, তুমারে আমি কইছি নি কুনুদিন বিয়া করমু? তার মানে আমি যেতা হুনছি সবতা হাছা। তুই খালি একলা আমার লগে প্রেম করস না, আরো ফুরিন্তর লগে প্রেম করস। ভন্ডর ভন্ড, তোরে আমি তো ইলা ছাড়তাম না রে, ইলা ছাড়তাম না। এরে কাজলি, তুমি কিন্তু লাইন ছাড়িয়া যাইরায় গি, সুন্দর করি মাতো। আর তুমারে কিগিয়ে কইছে আমি আরো ফুরিন্তর লগে প্রেম কররাম? তুমি বালা করি দেখছো নি? জানিয়া মাতরায় নি? আমি কাজলি বুঝিয়া হুনিয়া প্রমাণ সহকারে তুমারে ধরছি। তুমার ভন্ডামি বউত। চুপ থাকো। তুমিও কিতা কররায়? কিতা কররাম? কুনতা বুঝিয়া শুনিয়া কররায় নি? বুঝিয়া শুনিয়া কররাম। ই তো স্যাম্পল। এ সাদিয়া, সাদিয়া গো আও। অবে আও। কিতা দুলাভাই? সাদিয়া, তুমি ইনো কিতা? আমি ইনো কিতা? হে? খালি নানি? তুই আমার লগে প্রেম করে, আমার বান্ধবীর লগে প্রেম করে, আরো তিনটা ফুরির লগে প্রেম করে, হে? এই, তোর মোট পাঁচটা গার্লফ্রেন্ড, পাঁচটা। অতটার লগে তুই কিতা করস? তে তুই অখন ক, তুই অখন ক, তোর আসল প্রেমিকা কে? এই, ক। ক, আসল প্রেমিকা কে? হাছা করি ক। আমার সবউ প্রেমিকা। কে? আমি তুমার লগেও প্রেম করি, তুমার লগেও প্রেম করি। কিন্তু অউ যে তুমি তাইন বিয়ার কথা কইরায়, আমি বিয়া কেউরে করতাম পারতাম না। আমি সারা জীবন সবর লগে প্রেম করিয়া যাইমু। এই, তুই হাছা করি ক, আমরা দুইজন থাকি অখন কারে বিয়া করবে? হাছা করি ক। আমি কইলাম তো, আমি মাফও চাই, দোয়াও চাই। আমি আগে থাকিও কইছি, এখনো কইরাম। আমি ক। কাজলি, দে, দে বালা করি। চাইছিলাম না, ধরছি। এই। দৌড়িও। এই কাজলি, জুতা দি মারিস না। জুতা তো, অত দামি জুতা নষ্ট করিলা বাসনি। এর মধ্যে হাত দিয়া আমার তো দামি জুতা নষ্ট করে। এই, তুমি এটা কিতা করলা? ও মাই গড। হ্যাঁ? সব ফেলে দে, প্রেম, প্রেম করতে তুমি না, এই, কিতা করো তোমরা? ও মাই গড। কিতা করতাম? কিতা করতাম, হ্যাঁ? আজকে সব মিটাই দিতাম, খ। এই, ছাড়ো আমারে। খ। এই, এই, কিতা, কিতা, ও মাই গড। এই, আমারে তোমরা ছাড়ো। আমি আর ইতা প্রেমও করতাম না। কুনুদিন বিয়া করতাম না আর। এই, হাছা। আমারে ছাড়ো। বিয়া করতাম। বিয়া করতাম। এই, সুন্দর, কিতা অইছে? কারে মারো তুমি? কারে মারতাম? তোর বন্ধু, ওই দেখ, ওই দেখ, চা। বন্ধু, আমারে বাঁচাও তুমি। আমারে অন থাকি লইয়া যাও বন্ধু। বন্ধু লইয়া যাই। এন থাকি তো বাঁচাইতাম পারতাম না আমি। ই জাগায় আমারে লাশ বানাইলা বন্ধু। না, না, আমি একলাই দুই গুলো পারতাম না, উবো। আমি কামাল শক্তি বন্ধু। এই, আমারে ছাড়ো বন্ধু। মদরিছ চাচা কই গেলা রে বো? ও মদরিছ চাচা। এই, এই, দাঁড়া, দাঁড়া, দাঁড়া। এ আকরাম, তুই ইলা দৌড়স কেনে? আর কইস না রে ভাই, অনো দেখিলাম রুবেল রে নানি, কাজলিয়ে আর সাদিয়া যে আছে, সাদিয়া, সাদিয়া ধরিয়া যে ফিটা ফিটের রে ভাই। ই কিতা কস? রুবেলরে এরা মারতো কেনে? হে কিতা করছে? আমি তো মদরিছ চাচারে খবর দেওয়ার লাগি যাইরাম। দূর বেটা বেক্কল, আগে তো তারে বাঁচাইতে অইবো, বাদে না মদরিছ চাচারে খবর দিতে অইবো। হে কুনানো? ও, নুন। জলদি আয়, জলদি আয়। এই, আচ্ছা, আয়, কুনানো? এই, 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 তোমরা কিতা লাগাইছো? তোমরা আমার বন্ধুরে মারো। এই বন্ধু, আমি আইছি। কাজলি, কিছু ক। কিতা? তোর বন্ধুরে মারি কেনে? অখান চাপাই গাঁওত আইছস না নি? খাড়া টাকলার ঘরর টাকলা। ও বন্ধু, ইতার লগে মারি যাইস না। ইতা এখকুর মাঝে জানোয়ারর শক্তি রে বন্ধু রে, আমার অবস্থা খারাপ। এ? জানোয়ারর শক্তি থাকউক, তো কিতা অইছে? আমি অইলাম টাইগার, দেখাইমুনে। টাইগার, টাইগার। দেখো নি বন্ধু, দেখো নি। এ বন্ধু, কান্দিস না, দেখাইমু কিন্তু আমি টাইগার। আচ্ছা, যা পাইমু না আগে তোরে। ইয়া আল্লাহ, বন্ধু রে, ফুলাই দিছে রে বন্ধু তোরে। ইয়া, টেম বানাই দিছে। তোরে কইতাম না নি, কইতাম না নি, তুই আমরার গেছে গোপন করছিলে, হ্যাঁ, বুঝি লাইছি। পাইছস তুই প্রেমর ফল। এখন বন্ধু রে, মাফ করে দে। আগে লেলাইস না, উবা। আগে বুঝি কিতা অইছে, ইগু লেলানি বলিস না, বুঝছত নি কিতা অইছে? আগে বুঝি ঘটনা কিতা অইছে। এই, উবা মাত, সুজা মাত, কিতা অইছে? ক, ক, তারে ক। ও বন্ধু, আমি তারার লগে প্রেম করছি বন্ধু। হ্যাঁ? অখন কয়, আমি বিয়া করতাম। পাইছত নি হিসাব? বন্ধু, আমি বিয়া করতাম না। তাইলে তো তারা রুন্দাইছে, ঠিকও রুন্দাইছে। আমরার গেছে যে গোপন করছিলায়। ও বন্ধু, তুই না কইলে, বন্ধু। এই, তুই না কইলে তোর প্রেম টেম নাই, কুনু তা নাই। ও বন্ধু, বিয়া করলে তো তোমার তাহলে জানাইলাম মনে। আচ্ছা। আর মাতিস না, আর মাতিস না। উড়া খাইছো। তোর রহস্য বুঝি লাইছি আমরা। উড়া খাইছো, ঠিক মতো খাইছো। বাহ, মুখ বন্ধ কর। মুখ বন্ধ কর, মুখ বন্ধ কর, মুখ বন্ধ কর, মুখ বন্ধ কর। এ আকরাম, ও যে কইতাম মতলবর সেনা, পাইছস তুই প্রমাণ? পাইছি। ও যে টেকা দিতে 5000, কইতাম যে দিস না, দিস না। আমার টেকা কই? ও বন্ধু, ও বন্ধু, তুমরার টেকাও দিমু রে বা। আমারে অখন কুনু সুরত বাড়ি খানো লইয়া যাও রে বা। পরে তুমরা মারো, কাটো, যে সাদা এ বাবা, হ্যাঁ? কিতা করো বন্ধু তো, আয় ধর। ও মানবতার কারণে দেখছি, খালি বন্ধু, চলাফিরা করছি একলগে। আমি দুই টেকার ফুড়ি মারিত তো, আমি টাইগার, দেখাই দিলাম না তারে, আয়, আয়।